ញោមបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាសូមអនុមោទនាអ្នកមោតសភិកវេតោអរហតោសម្មាសម្ពុទ្ធស័កអ្នកមោតសភិកវេតោអរហតោសម្មាសម្ពុទ្ធស័កអ្នកមោតសភិកវេតោអរហតោសម្មាសម្ពុទ្ធស័កអ្នកមាធរតនតយស័កខ្ញុំព្រះករុណាម្ចាស់សូមលើកកំបាំងផងអញ្ជលីគោរពនមស្ការចំពោះប្រជុំ3នៃព្រះត្រៃរតន៍គឺពុទ្ធរតន៍1ធម្មរតន៍1សង្ឃរតន៍1ដោយសេចក្តីគោរពជ្រះថ្លាដល់ពុទ្ធពុទ្ធនិងសូមគោរពនមស្ការចំពោះលោកម្ចាស់ដែលព្រះអង្គមានព្រះវត្តមាននៅលាកាសនេះដោយសេចក្តីគោរពកោតក្រែងដល់ពុទ្ធពុទ្ធអំពីខ្ញុំព្រះករុណារោគាចេវន្តរាយាចឧបានាចេអបតវាពុទ្ធាតិអនុភាវេណៈដោយអនុភាពនៃកិរិយាតាំងបត្តនមស្ការមានព្រះពុទ្ធរតនៈជាដើមប៉ុណ្ណេះនេះកសំការពីបញ្ជាបង្នឧបទ្រពឧបវន្តរាយទាំងឡាយទាំងពួងដែលកើតមានក្នុងសន្តានទឹកប្រតិប្រគនចាស់គ្រប់ព្រះអង្គទឹកចិត្តព្រះបាទលោកពុទ្ធបរិស័ទញាតិញោមប្រុសស្រីទាំងអស់ចង្រៃនិងឧបទ្រពទាំងឡាយទាំងពួងនោះសូមបោវាជាចេញឆ្ងាយចាប់តាំងពីពេលនេះតរៀងទៅឥតោបរិងតហំមង្តេសិសាមិទីតីអំពីការប្ររំធ្វើបទនមស្ការដល់សង្ខេបបែបខ្លីមកប៉ុណ្ណេះតម្រូវដល់រូបខ្ញុំព្រះករុណាធម៌ភិបនិងអរតនីនៅព្រះធម៌ទេសនាដើម្បីសំដែងប្រកេនចៃជុនចំពោះប្រគនចាស់គ្រប់ព្រះអង្គញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីទាំងអស់ដើម្បីនឹងស្ដាប់យកផលានិសង្ឃតាមនិស័យជ្រះថ្លារៀងរៀងខ្លួនវេលាព្រឹកនេះគឺជាព្រឹកថ្ងៃច័ន្ទ12រោចខែអស្សុជឆ្នាំថោះត្រីស័កពុរសករាជ2555ត្រូវនៅថ្ងៃទី24ខែតុលាឆ្នាំ2011កម្មវិធីបងនេះបានប្រព្រឹត្តទៅនៅនឹងគេហដ្ឋានរបស់សពទៅតាមបាសកកៅលៀបស្ថិតនៅនឹងភូមិព្រែកបាក់ខុំព្រែកទំលាប់ស្រុកលើកដៃខេត្តកណ្ដាលដោយម្ចាស់ទៀនប្រធានបនមានបាសិកាសុយដុនត្រូវជាភរិយានៃសពអ្នកស្រីលៀបម៉ារីនិងលោកនូវុនធឿនព្រមទាំងបុត្រកញ្ញាលៀបស្រីនីលោកលៀបសាអូឌីនិងអ្នកស្រីយីឡៃហនព្រមទាំងបុត្រលោកលៀបសំណាងលោកលៀបវណ្ណៈនិងអ្នកស្រីផនសក្កណាព្រមទាំងបុត្រទាំងអស់គ្នានឹងមានសទ្ធាជ្រះថ្លាប្រារព្ធពិធីបុណ្យគម្រប់ខួប7ថ្ងៃនិង100ថ្ងៃឧទ្ទិសកុសលជូនចំពោះដល់វិញ្ញាណក្ខន្ធរបស់លោកតាបាសកកៅលៀបដែលបានទទួលមរណភាពទៅកាន់លោកខាងមុខកាលពីថ្ងៃអាទិត្យទី16ខែតុលាឆ្នាំ2011វេលាម៉ោង 5:30 នាទីក្នុងប្រជនមេយុ75ឆ្នាំដោយរោគាពីតដូច្នេះម្ចាស់ទៀនប្រធានបុណ្យកូនចៅរបស់លោកតាបាសកលៀបបានរតនានិមន្តថ្មភាពដើម្បីសម្ដែងព្រះធម៌ទេសនាចែកប្រគេនជូនជាធម្មទានសម្រាប់ពុទ្ធបរិស័ទដែលបានស្ដាប់នៅទីនេះព្រមទាំងពុទ្ធបរិស័ទដែលបានស្ដាប់ពុទ្ធធម៌តាមរយៈនីតិអប់រំជីវិតតាមគន្លងពុទ្ធសាសនាដោយលោកតាបាសកកៅលៀបគាត់ធ្លាប់នៅវត្តបទុមយូរជាងអាត្មាបើនិយាយពីរឿងនៅច្រើនជាងអាត្មាអាត្មាហ្នឹងមិននៅក្រោយមិននៅឃើញគាត់ត្មងហើយគាត់លេខ7វត្តបទុមច្រើនតែបានសំឡោះលោកតាបាសកកៅលៀបហ្នឹងឆាន់រាល់ចង្ហាន់ថ្ងៃត្រង់ណាញាតិញោមពេលខ្លះគាត់ស្លោហើយគាត់មិនបានយកមកទេព្រោះគ្រប់គាត់វាច្រើនពេកអញ្ចឹងសូមឲ្យដឹកគុណប្រាប់កូនសិស្សឲ្យយកស្រាក់យកទៅកន្លែងកណាផងដើម្បីឲ្យសំឡោហ្នឹងតាមកូនសិស្សមកប្រគេនដឹកគុណរាល់ថ្ងៃត្រង់អញ្ចឹងឯងញាតិញោមណា
เตะปรึกอัตเตจรานแต่ไงตรองจังดังเตจรานกดเนียนโยมแมนแต่กดเลยผมเปิลไอ้คือกรุบกดแต่กดบานเฟอร์มุระยะเปกันลองมอกการแต่มาแต่มันเอาทีนั้นคือจูบจังไงไอ้เรื่องนี้คือบานตัวตัวมันแหละผิดตะการลูกขังมุกดาวยืนกรุบเนียเชียสเพียเวะมวยเตียงถ่าจูบหายคือเตียงหนังปลอดมันทาเงียนโยมเตสมใบตายประสังครุปองก็เตรนังปลอดโดยขณีปลอดหลวงตาบาสะเลียบก็โดยเจ้าการปลอดระบบปกมาได้ดอกเตยดอกเตยเดเมียนบทิดาปลอดใส่นรูมวยเตี้ยเมียดาเบิดาก็เตรปลอดบทิดาจิตีสลายโดยขณีมันเตียงตายบทิดานั่งเตรปลอดปกมาได้เตสมใบตายปกมาได้ก็เตาปลอดบทิดาปลอดใส่จังแดงจังอ๊อกเนียงกอยสมเปียลงเตียงในขนมร้องเตียงในเลือกไอ้กรุบเนียงนั่งสับบกเนี่ยสลับดังไอ้เห็นเนาะบกนั่งสับบกเนี่ยสลับตรงอ๊อกนั่งอัดเมียนรุ่ยคลุนมวยเตียงโลกันไมโครวับบอกนั่งกระดอยบกนั่งสับบกสกอลเนี่ยสลับตรงอ๊อกนั่งเห็นเนาะนะเรื่องดังไอ้ได้ปองสมได้ได้เตือนเยอะรัวรัวเปย์ได้ปองสมได้ปะทอเจี๊ยบิเซปองตรงประกาศสมได้ดมบงคือธรรมจักรกับประวัติณะสดได้ปองลูกตรงประกาศสมได้อัตตะกลับมาทานโยกกรรมแม่ศพคาลิกาโยกกรรแต่การเทือกลัวน้อยหลงบ้ากรรแต่การเป็นเจ็ดขนมกามสวยรกในขนมกามนั้นเวียมันแม่นจิกาประสาให้น้าคือเจียทอท้าวเตี๊ยบเจียดามเนี่ยเดียวได้ปองตรงสมได้จังบันในถากาการนังกาสลับในขนมวิลวัดสองสายนั้นคือชี้การสลับได้เปิดประกอบระบบมนุษย์ชูภายเตอร์ได้ปลอดจังให้บานป้องสมได้ยมปีอะไรอย่าใส่จักรทออะไรอย่าใส่จักรทอนั้นคือชี้ทอเปิดประกอบการมอบเตอร์เมียนตกแม่นเมียนสมบทแทนในการการตกแม่นเมียนการลดนตกแม่นหายก็กันไล่แต่พลอยดำไปโดยจักรตกของเมียนได้นั้นป้องสมได้จังให้เห็นยมแม่นมันแมนมันนี่ปานเราใช่แต่ทาเอาเย็นยมไอ้ปรือสบอลอาเต็บองสมได้จังแมนไอ้เย็นยมสัวทาการปลอดปลาหรอบอปกไงนังจิตาไงนังสัวดาปีมนมัดทลอปลอดปลาเนี่ยเต้ถ้าทลอมยมปลอยมใส่จังไหนทลอปลอดปลาแต่ต้องอ้อนังให้หน้าหน้ามันเนี่ยได้เชี่ยวไม่ไม่เชี่ยวปูไม่รู้เย็นยมดาสัวเนี่ยมั้งแต่เย็นยมเปรย์บักสัวเนี่ยมั้งยมดาสัวเนี่ยเปรย์บาตังอ๊อกเนี่ยเมื่อไหนนาชีไม่ไม่ไหนนาชีพัวไม่รวยชีรวยอ่ะรวยรวยแต่ทำไมลงจ่าได้อัดเมียนไม่ไม่ก็อัดพัวไม่ได้เนี่ยเนาะแต่สาอัดปุ่นไอโยมทลอบเมียนปุ่นโยมทลอบเมียนพอได้เต้าแต่ไปชมมกนังไม่ไม่ไปชมมกนังพัวไม่กงตาบาเหมือนตาสลับจ้ากงแต่ยัยสลับหมุนถึงแต่สลับตันนาเนี่ยมองจมูกเนี่ยวิ่งเนี่ยตีจมูกเนี่ยโดยกับรอมีนแม่ได้ยังไงได้จูบไหมได้จูบเนี่ยสลับไงจมูกเนี่ยมองจมูกเนี่ยเนี่ยตีจมูกเนี่ยกรอนได้จอลยได้มัดตาได้มัดได้โดยผมใส่มีนได้ยังไงนะนั่งโดยมาเมินปีเมินได้ปากมากู้ไว้ได้มันสูงแต่แบบเรื่องตาสลับเติ้งเราใส่ยีไม่ไม่ชะดานะยีสลบมาไม่ไม่ชะดานะตาโตยีสลบนั่งไม่ได้โดยคนนี้เนาะมาสมเลิกได้มาเย่ไม่ไม้มาเนี่ยมาสมเลิกก้มอิ้มจะร้อนเหรอไอ้ขังได้ไอ้จะร้อนได้ป่ะนั่งมันแมนแบบปนตะลีบไปนะขยันเย็นยอมแต่ถ้าแพ้เยี่ยบ้านลูกตะลีบเมียนมวยแล้วนั่งสู้คนนี้มาขนอยยังเมียนไอ้เต้ากับบ้านเทียดนะเย็นยอมนะป่ะให้ลูกยายเดินเมียนตาเอาน้องอาเมียนขมาเกนได้ยังเมียนขมาเกไอ้อัดตาเกเมียนตาเอาอัดเมียนขมาในอัดเนี่ยแต่ฉันสุพีแวะนั่งเมียนกรุบเนี่ยเย็นยอมนะก่อนบ่ายเรื่องเดทาส่งเวให้ต่อสลดขนมกาสลับนั่งเหมือนแมนเจริญสำคัญได้ตรองเดทาสลับเดี๋ยวเมียนกรุบเปลมาให้สลับรัวไงเนี่ยเนาะแม่สลับแต่ต้มไงนั่งไงไงปลาไงไงเด็กกอดสลับแม่เมียแต่ไงนั่งไงสลับรัวไงแต่สลบโยมอดดังแต่เมียเนี่ยสลับไปเนาะตื่นไข่ดัดเตยสลบดัดเตยกันไล่ดัดเตยกำปองแต่โยมสลายจังได้หายป้องสมได้ปรับเยอะไงแต่การเกิดเติร์ดแต่สลับอดเมียนการได้อำมาตะ
โดยธรรมะปัจเจกทางได้มุกสมุกเนี่ยสลับแต่มุกนั้นบัดเมียนเกิดรู้ใช่ไหมเนี่ยเนาะเต้าแต่รู้เรียดอยคลุนเองทรมสนามธรรมะเตะตามเด็ดโย่ก็นั่งให้ได้ท่าจังไปเจียจูนเนียนโยมฉีนยึกยวกไปตามบทโทเทศนาตามบทสุนังเต้าแต่นักเคยคลุนเองทำไมบาดทำไมพลิกคลุนแบบแพร่เฉียดเรียมแบบเบียดเฉียดเฉียดสังขารพลิกมุกพลิกกรอยสอยจำธรรมดาไตรเละสังขารพระดอสัญญาปรามรสเซลชีวิตเจ็ดอสดองกดขมิ้นเพลาเกิดรถรวยผัดปิสลับขนมเนียมเนี่ยได้บ่าวมันประยับขดสลับมาดอสละไว้อ่างบานเอ้ยใหญ่ใหญ่เอ้ยสลับมาดอสละไว้อ่างอ่ะแล้วนั่งอ่ะแล้วตอนตอนเลยแม่เนี่ยตันกงตอนละจ้ะกงไอ้โยมข้างนู้นอัดกงแกได้ไม่ผ่องทำมาร้อยชั่นน้ำเตี้ยด้วยมุกนั่งอัดพอดปีมาร้อยยังมุกนั่งป่ะอันเมียนแน่แน่รู้รู้ใช่ไหมเนี่ยโยมจังขนมเนียมเนี่ยได้โดยขณีแตงลมจ้ากรุบปองแตงปดบอดิสัตแตงขมิ้นจ้าขนมเนียมเนี่ยได้โดยขณีอ่ะเรานั่งได้รถบอลมาดองนะโยมนะได้โดยขณีโยมได้โยมเรียนเจ้าได้ถือรู้อายุประมาณเจ้าได้เนี่ยโยมมันชนะมันเจ๊ดาปลามาคูบปลาไหมปลาผมบุญคายปลาปีคูบนั่งไงประมาณนะโยมหลอดเมียนกนดังไงเราแต่มาดิจังดาวนั่งดาวตั้งปีมาคูบนั่งเมาตั้งปีเจ๊ดาวนั่งเมาแล้วนั่งครองเนียมเนี่ยดาวนั่งดาวหลอดโฮดกาปีประล้มดาวจึงบุญเนี่ยไงปิงสมดวนดาวเชิงปีโรซิลตนเตียบชุบโรซีชมลีเรียบสมาดาวเชิงใบวิ่งสดับตอนนี้บัดตอนจำสดับเตียบกับอาไทยยลนะกาปีประล้มดาวเชิงบุญเชิงบุญนั่งเชิงไอเชิงบุญนั่งเชิงไอจะโกงปีใบปีเคยบุญนั่งเนี่ยเนาะนั่งประล้มนั่งตำกาตั้งยมนะนั่งไงตำกาหมอกบานบุญปรามคายบานมาคู่บานไอนั่งเรียนนั่งดาวเชิงบุญนั่งไงตอนแต่ทําไงปิงสํานวนทําไงตรองได้ชิง2ทําไมปองทําไงตรองอ่ะเนี่ยโยมแม่มันตอนตรองปิงให้ปองติ๊กទៀតบ้านตรองนั่นไงปองនៅម៉ោង9ម៉ោង10ម្លើយមិនតាន់ตรองទេតិចទៀតตรองហ៎ហើយបងប្រុសបងស្រីទាំងអស់គ្នានឹងថ្ងៃตรองហ៎ញាតិញោមថ្ងៃពេញសំនួននឹងដើរជើង2ពងពេញមានកម្លាំងរោសៀលតុនទៀបឈប់រោស៊ីឈ្មោះញីរៀបស្មើដើរជើង3រោសៀលលោកយាយរោសៀលនៅរោសៀលកងភ្នំណាមែនទេឮដីយំល្វើយល្វើយនៅបាទបាត់ចម្រៀងគេថារោសៀលកងភ្នំឮដីយំល្វើយល្វើយញោមនេះរោសៀលចិត្តស្លាប់ឮកងល្វើយល្វើយណាញោមណាមែនមែនអញ្ចឹងយើងទាំងអស់គ្នាឥឡូវនេះដីស្មើបណ្ដើអលក្ខញាតិញោមណាញោមណាដីស្មើដើរអលក្ខញោមខ្លះដើរជើង3ជើង2ហើយឈើច្រត់មួយទៀត3អាន3 3 3តើអញ្ចឹងជើង2ដើរឈើច្រត់មួយទៀត3អញ្ចឹងរសៀលតុនទៀបឈប់រស៊ីឈប់អស់ហើយញោមណាបើតើរកក៏វាអត់បានមុខអញ្ចឹងទៅសំភាររោងចក្រនណាគេយកឥឡូវទៅសួរគ្នាមើលឥឡូវហ្នឹងក៏សួរយាយស្រុកនៅណានៅស្រុកលើកដែកខុំអីព្រែកទំលាប់ភូមិអីព្រែកបាក់ហើយអាយុប្រមាណណៃ75អូយាយទៅវិញបាក់សំភារជាប់ហើយតោះទៅវិញទៅខ្ញុំអត់រើទេគេអត់យកទេណាខ្ញុំហ្នឹងហ្នឹងហើយអញ្ចឹងបើរកទទួលទានដតៃក៏គេលែងយកដែរហ្នឹងគេលែងយកញាតញោមហើយគេឈប់យកហើយហើយបើរស់ស៊ីក៏អត់ដូចមុនដែរញាតញោមមិនរស់ស៊ីទេរស់ហូបណាខ្ញុំណាបាទរហូបក៏ដូចមុនដែរកម្លាំងក៏ថយអស់លក់ដោកពេចកប៉ុកក៏លែងដាំពោតក៏លែងកើតដូចមុនទៀតជួយពោតក៏លែងកើតដូចមុនទៀតទុកឲ្យកូនចៅគេទាំងអស់គ្នាទេយើងនឹងអត់មានអីទេយើងនឹងចាំថ្ងៃរសៀលទុនជាតិឈប់រស៊ីឯតាតាំងតិចទៀតឈប់មែនតើញាតញោមតែដល់ពេលឥឡូវថ្ងៃកងភ្នំឮរៃយំល្វើយល្វើយតោះថ្ងៃលិចបាត់រៃយំកាន់តែខ្លាំងហើយញាតញោមមុងមុងណាញោមណាណាញោមណាហើយគេហែ3ជុំមែននោះមុងមុងអាចារ្យប្រាប់ថាអនិច្ចំទុក្ខំអនត្តាយើងឯនេះចោលក្នុងមជ្ឈោះដូចគល់អស់រកប្រយោជន៍គ្មានមែនមែនយាយតោះទេសនាអញ្ចឹងទៅយាយសង្វេគខ្លួនណែ
บ่าบาสังเวยความรู้อะไรนั่นโยมนะชกเจตีดังอ้อนชกเจเจ้าดังเอ๋บ่าก็มาได้ไงสั่นตรอมดังไงสั่นมาไงกะไปดังเจตีดนะเนี่ยโยมนั่งไงใหญ่คลาหมดละปึ๊กเนี่ยโยมไงสั่นอัดพร้อมแม่ไงสั่นแต่ตรอมเตอไอผมใบไอสั่นใหญ่คลาพรำไม่ตรอมเตอครบมาไงนั่งสั่นก่อนแต่ไงผมใบกัดจับผมลมลาไงผมบุญกัดโยไปด้วยเนี่ยโยมอันเจซองวิมสั่นหลับบานเจสั่นวิมบานเจโดยสร้างไงสั่นแหละแล้วอันเจไปต่อติดต่อไงดับรามกัดอ่ะสั่นไงเมื่อรู้โตติดเนี่ยโยมนั่งเนี่ยคลากรหรือปืนหมอดได้นะโยมเนาะปั่นแมนเนี่ยเปรย์บ้านนั่งได้แมนเนี่ยน้องเนี่ยปั่นนมสูรนะเนี่ยโยมนะนั่งไงจังจังไปเจาะชวนเนี่ยโยมเอาไตรฤทธิ์ปิชาดานาโดยเช่นไงทำไมเลือกโยกประวัติอรบบะเปรย์หาระหอนมวยปองประเกณฑ์ชวนเนี่ยโยมสดับต้องออกนี่ขนมประวัติอาศัยเตะมหาสาวะแปดสับปองขนมปองตีดอกมวยปองตีดอกมวยเมนเปรย์นิยมทาก่อนเด็กเทียนน่ะไทยนะเนี่ยโยมนะจ้าจ้าเนี่ยเทียนนัดไทยอ่ะมานั่งก็จอบมอดเทียนนัดไทยจังเมาฉันตอนนี้บอลโลกปิดดาวชั่วแต่เทียนเนี่ยเนี่ยเนี่ยเทียนเนี่ยการได้มันตอนสร้างกบพลูขนมประสาทนะชั่วบอลโลกคือนั่งแต่เทียนเนี่ยนั่งไอ้โลกนั่งบานการขนมตะโกนเปรียมเนี่ยเจ้าวิจิตรไตรเวทเนี่ยเนี่ยเจ้ตีแหละกันนะสมัยดาวกิจโจจัดตีแหละกันนะนะสมัยน้องฉันนั่งขนมครองซาบะไทยบางเทียนนัดไทยนั่งโลกบานตะกาดดอกขนมตะโกนั่งเปิดกาดมากเจ๊ฉลาดเฉลี่ยเนี่ยเนาะเรียนต่อปีปกปกเจ๊ไอ้ไปเรียนโกนต้องอ้ออดเมียนแหละเต้แต่ดอกกระไรมากเตยปกสลับเจ้าเต๋งโกนนี่เจ๊ไตรเวทต่อปีปกตะโกนเปรียมนั่งไอ้ไอ้โจวแวงบานโดยงี้สู้เนี่ยเนาะจังตะโจวแวงเนี่ยแดนใดกรงซาบะไทยนั่งโจลตักบานเงี้ยสรุลตักนามันนะบานสรุลโดยสายกรงครัวซานั่งเจ้าวิเชียไตรเวทหรือฮอดดาวกุมาเทียนเนี่ยนั่งก่อนลบเจ้าไตรเวทนั่งได้เปรียบหากสัตย์ตายแต่งเชิญโจลเปรียบรมริจวังเอาตุเตี่ยแหละกันนะควายกูกุนโบกดอกเล็กเมื่อตาไงนั่งวัวครัวอย่างไม่เรียใส่อย่างไม่โจกเกียตาอย่างไม่จังอ่ะเตี้ยแหละกันนะนั่งแมนเมียนตาเล่าด้วยนะเมียนตังปีมุนสมัยเปรอะมาเตี้ยเนี่ยยังสับตัวเนี่ยจ้าเกิดทาวไวอ่ะตะบะเตี้ยเนี่ยยังนะนั่นเกิดดังเมาจังไอ้ตังปีดาวมลอยเมาตลอดเปลวไววัดตันเดียกาจำรานลังเคยเอาบาสอบาสิกามนุษย์ดัชรานกันกากันกมรอมกาเซมเซ็งดาวสันดาวตะวัดเจตปนกรงซาวัดไทยนั่งเมียนวัดวัดชุมวัดไปเจตปนได้เลยวัดเจตปนเนี่ยได้ตัวเลยเนี่ยได้ตัวเนี่ยฉันตัวตายสมัยได้เคยปฎิบริษัทบานสนับปทอนฉันไอ้เนี่ยโยมเทียนเนี่ยต่อบานสัวเนี่ยได้กันกากันกมรอมกาตั้งเต้าสัวอมไอ้ตัวนะปู่ปู่ไอ้ตัวนะบองบองไอ้ตัวนะท่านนอนคืนต้องออกคืนจะได้นั่งแต่สดับโทเปรอะในเปรอะวิหารมหาวัดเจตปนปีเปรอะเปรอะนั่งเปรอะไอ้เปรอะซาสดาปองสามัญโกดำนั่นนะไอ้ปองอจ่าอย่างไม่เต๋อโอ้ไม้บานนอนคืนเต๋อจะได้มาหลังเด้จังดังแต่อจ่าแล้วไหนมาตามขยมมดดังไงพร้อมแต่ตามเกย์เต๋อเนี่ยเนี่ยโดยยืนกับมนได้เจสดับโทเนี่ยเนี่ยการมนยังลือละเขาลือยิเกลือยายเอ้ดูสบายจัดลือโทโดยมุกเหงื่อเนี่ยโยมนะการนั่งมันตอนดังแต่โทอย่างไม่กลอยมาดาวแต่ตามเกตแต่ดาวเปรอะวิเฮแต่ดาวเปรอะวิเฮสดับเปรอะดำเมียนแบบเพียบองสมแดงโทปองดังทาเทียนเนี่ยมีนกเมาตีนี่มีนกป่าในไซนังแซงกับพลัวจังปองสมแดงเธอไม่เอาเทียนเนี่ยนั่งบานสดับโทบานสดับโทให้เจริญพลาแต่มังเทียนเนี่ยสดาพัชระพลาเนี่ยเนาะสมเปรตเดิมแบบพิษสร้างแบบพนุปันไตกลายเปรตสร้างแบบพนุบำเพ็ญอุปสรรคปฏิหารมีนมนุษย์ใส่มาเนี่ยดาตามละหดปีกลายเนี่ยเนาะบัวนั่งเลยบัวให้มนุษย์ใส่ดาตามกลายละหดแต่บรรดาบ้านมนุษย์ใส่ดาตามปีกลายล้างเลิกก็มนุษย์ใส่ล้างตามกลายเกยเคยกรุ๊กเนี่ยแต่ปองเทียนเนี่ยไทยนั่งลบอัดดังครูนัยได้ปั้นได้มนุษย์ดัดเต้เคยกรุ๊กเนี่ยยังไงเคยสตรีดาตามไปกลายยังไงเราหดดาตับบรรดาบ้าน
เตี้ยประสาเตี้ยโยเตี้ยจิกาเกิดดับใบดับมวยจมในนี่ประเกณฑ์ลงมาจ้าในหายมวยจมในเตี้ยนี่ประเกณฑ์ใส่สไนลงมาจ้าลงช้อนแล้วเนี่ยเนาะเงี่ยมือกร้อยอัดเขยปั้นเอ็มนู้มือเขยเนี่ยเนาะในยัยได้เช่นไงมวยจมในสมัยลงมาจ้ามวยจมในเตี้ยนั่นเดี๋ยวดาตามลงมาจ้านั่งอัดมีนบาดเกิดได้ปัญญาตามลงมาจ้าเต็มเตี้ยนขลุ่นเนี่ยเนาะประหดโจดาวัดผีเข่าสั่งเลยบูชมวยคนนี้เคยเคยสตรีดาตามจังลางก็ดาตาตามโจประตูตึกสตรีนั่งเตาตามเตานามันน่าดาตามแล้วเตาบานผีเข่าสั่งขนมวันการเลิกลางเรื่องมวยแถเยื่อมันไอตกอ้อยโลกอ่องนี่นึกขนมวัดบานเตะกูนะบันดังโลกนี่เจงบีวัดโปรไอแกเอาชั่วโมงโลกถ้าก่อนเนี่ยเทียนเนี่ยไทยแบบเงี้ยเนาะการม้วนชั่วโมงแต่เทียนเนี่ยไทยมวยได้นะตอนหลับไปเคยเนี่ยรีดาตามจังแกเอาชั่วโมงโลกมวยเตี้ยโลกก่อนเนี่ยเทียนเนี่ยไทยบ้านในแต่โลกเทียนเนี่ยไทยดาหรือมั่วบ้านในแต่จังก็เงี้ยเนาะเมียนสตรีดาตามใครเกิดคณีไทยดำใบบันดังผิดเข่าอ่างดังเชิงผิดวัดปลุกไอ้บัดตกเต้าบัดสางมองสั่นเถอะปอสดเบี่ยมบ้านให้ลูกอังนั่งสู้คลุนลูกอัดดังให้เงี้ยก่อนแดดเทียนอ่ะท้ายอัดดังได้ก่อนแต่กี่มือเคยมาอย่างช่างเตอร์บานเตอร์ในยี่ชั่วโมยลูกเสร็จไทยอ่ะนะถักบันได้เลยชั่วโมงกว่าได้เงี้ยได้เลยเสร็จไทยอ่ะนะถักบันนั่งคือเฉียนแดดสางวัดเปรี้ยเจตปนทวายเปรี้ยปีเข่าแตงไล่ต่อจมเรียบลูกเสร็จไทยเอ้ยลูกเสร็จไทยอ่ะเรานั่งปีเข่าขนมวัดนั่งเมนปีเข่ามาอังมันสู้เต้ลูกเสร็จไทยสู้บับเป็ดลมจ้าอ่องน้าได้มันสู้ลมจ้าถ้าฝั่งได้มันสู้นั่นคือฝั่งเทียนเนี่ยเทเนาะตั้งปีบัวมาใส่ต่อหน้าก็ตามบันบาดก็โยต่อตามได้โจบตบตึกก็ใส่นั่นต่อตามได้แล้วปวดมากรุบฝั่งนั่งโดยเห็นเราจะมวยได้คลายสั่งมองสั่งบอกอัตมาเพียบโดยฉะนั้นอัตมาอัดจองเราจะมวยได้ลูกเสร็จไทยสระเปียหนึ่งบานให้อัดเหมือนแม่ดำใบดังเจ้าเพียบไหมนะสมไปเจริญโลจ่าคณะกรรมการต้องออกบำเพ็ญโลกตูลปัดจังแมนเต้าแต่กัดแวงช่างง่ายแมนโลกอ่ะจ่าให้คณะกรรมการเนี่ยดึงโลกเชิงบีบวัดเองแต่น่าถ้าบ้านกอดสัวถ้าบำเพ็ญลมจ่าจะเปรียดบำเพ็ญแบบพี่ป้องกงนับเปรียดวิเฮได้หรือเต้จมานโป้จมดานโป้โลกเสถียรป้องนั้นให้เจ้าบ้าป้องนั้นคือปัดเชี่ยป้องเชียบปัญหานั่งลงจ้าขยมป้องมันบานตัดตัวเนตีเฉียดบันไดโลกเชิงเต้แปรดมีนแบบเพียเต้ป้องคงในขนมวัดป้องปัดเฉียดดังเรื่องหนังแต่ยืงอ่ะแล้วอัดบานนี่นะเนี่ยเดี๋ยวแต่ปราบเนี่ยนะปราบเนี่ยนะไอ้ออบเนี่ยนะเต้ายึกโลกนั่งอ่ะเกราะทาโลกเลยหรอทาโลกนู่นอ่ะเกราะเชื่อแต่มีนนี่เนี่ยเดี๋ยวบ้ามีนแบบชราอันเทียนน้องแมนเต้เนี่ยเดี๋ยวนะนั่งไงเอาแต่มาตูปัดแต่จ้ากันนะกรรมกาครูสดสดามครูสดช่วยครูชาวอติกาใจปะใจปุใจกรมดาราเปลโลกเพิ่มซ้ำร่องอาจับกล่อมฮอกนี่จับกล่อมฮอกอัดโยตัวตู้ลูกหูชาติกาเต็มมาจมเรียบไปจ้าคณะกรรมการเอาตัวปรับทอมกาช่วยดึงโลกนั่งเจงยืนเราสดาบอชบาหายจำยืนเงี่ยมกมรอชาวอติกานั่งเวงเงี่ยนิ่มดูเช่นไงเศรษฐีอ่ะนะท่าบั้นจังไอ้คำบอกโลกมาจ้ากรุปองเมตาแต่ตัวเรื่องนั่งดาวประเดิมเงินแบบเพจจ้าฟังสบายจิตชีวิตเรื่องนั่งไงดังเรื่องนั่งเหมือนคานเต้โดยฉะนั้นพี่เขาแต่งไล่ด่าเตือนโลกเสียไทยอัดบ้านเติบบานน้อมเรื่องดำนั่งนี่เติบจมเรียบปราบดอนโลกยิ่งมหาบาสิกาวิสาขาได้เลยชั่วโมงวิสาขาเนี่ยเนาะเอาแต่เนี่ยหลอกสลับทอเรือต่างอ้อนนายมเนาะก็บันเนี่ยอัดได้สลับทอแบบเสือลือเต้เนี่ยเนาะลูกยัยมหาบาสิกาวิสาขาบานสดับก็ในยัยต่อการลงจากรูปอ้องโดยตำนานในโลกเสถียรโดยขณีก็ปรับลูกยัยวิสาขามันพร้อมเพื่อตามติดปีเข่าสร้างต่างอ้อต่อโยเรื่องนี้ตึงกว่าดอลเปรียบบาทปะเซนติเก่าสร้างดอลสไลด์แผ่นใดมาดองสไลด์แผ่นใดสู้ในตึงลงจากก่อนเด็กเทียนเนี่ยเทนั่งอย่างไม่ตึงบานบานเฉลืองได้ลงจ้าจองอ้อยขยมป้องนั่งดังเจ้าจองอ้อยลูกเลยในวัดถ้าบับเปิดแปรสมัติเตปลูกนั่งใส่ตามหรือฮุนตื่นนาก็ใส่ตามตื่นนาก็ใส่ตามโดยฉะนั้นในเฉลวยขณีอัดบานเต้แปรบานประเสริฐติเก้าเศร้าตาแล้วลงจ้า
นิมนต์ตาตีอารามวิ่งจ้าจำโยมจัดใจเรื่องดังอ้อยจำโยมเตอร์เด็กลุ่นไอ้วิ่งพระบาทปะเซนตีเกาซัลนอมกองตอบเตอร์เนี่ยโยมนอมมาดนอมไปตะปวดกดลูกตัวมองเนี่ยโยมเตอร์ตาดอกเคยแต่เทระเทียนเนี่ยนั่งลุกเชนมากับปีกัดเคยบริจีนังกองตอบก็เชนมาหมกกัดเชนมาหมกกัดแปลบาทปะเซนตีเกาซัลสมลังตะเคยลมจะอ่างนั่งเคยมาดูใส่โชว์วิกรายขนองเนี่ยโยมโชว์วิกรายขนองเตอร์บานแปลเทระนั่งยิงแปลมหากษัตริย์เอาโชว์ตะขนองกัดเตรียมหากสัตว์ดาวตามดาวต้องมือไปกล้องเขินตลอดไปโจลักน้องกดกงให้ฉมวยนั่งบังเทียนเนี่ยนั่งมือเตยมือม้อมเขินมาดูใส่จังอ้อยลมจ้าในมณฑลกรากดเวงจังกรากดมือต้องเขินไปกล้าอีเทียนเนี่ยเนาะจังอ้อยล่างมาเลิกกดเวงมาเลิกกดมือเตยมือม้อมเขินดังดึงใส่ดาวตรังน่ะนัดเขินมาดูใส่เตยบานอ้อยอ่ำแมดอ้อยกองตอกดาวมือจุ่มวิ่งกดชัยชื่อมือกดตรังนะอัดเขินตอนละให้อ้อยลมจ้าหนิมนต์มกดไว้เจงตะมกดเขินมนุษย์ใส่นกร้อยขนองเตี้ยเนี่ยเนี่ยให้มนุษย์สะอาดนะแมนนกร้อยเนี่ยเนี่ยตอนละเป็นช่างเติมเติมบานเปรอะบานปะเซนติกอสัลโลกเฉียนเมียนปัญญาโลกบานบ่มเป็นบอลต่อชราโดยเปรอะบานปมปิศาจได้โดยขณีเนี่ยเนี่ยบอลกอสัลบ่มเป็นชราโดยขณีจังดังทะลุมาจากอังนี้ปัจจัยมีนกรรมปัจจัยมุ้ยตะแต่ไงเรื่องนี้วิ่งเปรอะสมาสามปุจจัยขมีนอังนะขมีนเนี่ยนะมุ้ยดังเรื่องนี้เตะดูใช่ไหมเปรอะบานปะเซนติกอสัลลูกเกตถ่านจังยืงดังแอนุญาตอ้อยลุมาจากอังนี้ตัวตัวจังฮันมาขนมแบงละหุ่นปราบลุมบับปัดลุมจ้าจับปีเป้ในตอเตอร์บลุมาจากในมณฑลบันบานตามแต่เกเนสระเกมันตะบาติเตะส้มลุมาจากนิมนต์โจตะขนมแวงขนมพระองค์นางรีบจำจัดใจดาบาดจังหันพระองค์รัวรัวเปลี่ยนเนี่ยเนี่ยไหมโลกพัดถอยจนครุพระองค์ตะตูปตะดังเจ๊งอย่างเราเหมือนดังเจ๊งใบจะเอาตะตูจังหันขนมแวงครุเปลี่ยนข้าวกับหายเชียงมนนะเนี่ยเนี่ยนั่นไงข้าวกับหายเชียงมนแต่ยังจังแบบใบเกลี่ยใบเลยสาไปล้างทุ่มเต๋อทุ่มเต๋อยังข้าวแม่เนี่ยโยมเนาะโยมเนาะข้าวเว้ยข้าวไอ้เมียนไซน์อ๋ออัดใส่เต็มปันขดาวงมยังเอากระกี้เดียนะขนมจัดยังนั่งไงเอาแต่ล้างกับดาวอังซานถูกนั่งล้างรุกกระดักรุกกระดักนะโยมเนอะไอแต่กับดาวอังซานแม่แบบดอดแม่จะมอกจับหีจับหีได้เมื่อไงได้เมื่อจะมอกไงอัดได้ดังไงอ่ะจะมอกจับหีได้ยัวแต่เติร์กจังแต่ไว้โยมเนอะหมดวิจวิจีมองหมดนั่งเอาแต่การขนมแบบขดาวมาเส้นนะโยมเนอะที่เขาสร้างแบบถอยชนขดาวมาเสร็จเนี่ยโยมขดาวนักเคยตาลบตรุษสักแล้วในบ้านตัวตัวการอบอันอันปีพระมหากษัตริย์ไทยตัวตัวจึงหันชันขนมแวงเตี้ยนั่นแต่ท่าเตี้ยนะเนี่ยโยมลูกไอ้นั่งซ้อมร่มไหมมันกลัวนั่งจะมวยเยอะไหมลูกไอ้นั่งมันกลัวกว่าไปเยอะเยอะมันเพื่อปอสัดจะมวยเยอะมันชันจะมวยอัดเนี่ยโยมแต่ซ้ำดูใส่ตาตามขดาวยังพร้อมเอาชันจะมวยดาวปองก่อนเนี่ยเทียนเนี่ยเทลบบานสิงจังปิจานาธาเซอร์ระบาดมาไอ้มันสาวมองไล่ธรรมะไอ้นี่มันแม้นชื่อมนุษย์ตรุษสันไล่เรื่องไอ้แดดธรรมะไอ้นั่งกูนะดำใบเจงปีบอดเรื่องไอ้แดดธรรมะไอ้นั่งกูนะดำใบมันจังนู้ชมวยชมนมสังกิธาเอารอไงพี่เขาธาเอารอไงธายูยุตอบตะเกวิ้งพี่เขาสังต่างไล่แต่ลบตรุษสันละเทียนเนี่ยนั่งลบไอ้ตรุษสันละท่าอ้อยรอไงจังปองคนเดียเทียนเนี่ยลูกท่าอ้อยวิ่งปองไอ้ครุปองลมจักครุปองสันเนี่ยตรุษเศร้าดอกนี้นะท่าอ้อยวิ่งนะเนี่ยเนี่ยตะบงไล่เกท่าอ้อยดอกคล้อยมากเกท่าละหดอ้อยดอกบักลมจักครุปองนั่งกอดตรุษเศร้าเลยขยมปองแม่เนี่ยตรุษเศร้าเลยพี่เขาสังแต่งไล่ลือคนเดียเทียนเนี่ยนั่งท่าจังนอนเรื่องนั่งตะตูปัดเปรอะโดยโกนโกนสลูกนี้ดอกเปรตูปัดเรื่องมาตูปัดไม่แม่เนี่ยเนี่ยตูปัดเออมาเออหรือก็บาดจุ่มไม้ตูดเปิดไม้ไม้อะบองไว้ขยมไม้นายยมเนอะไม้อะบองอ่อยนมขยมสีผ่องนายเนี้ยเปรียญจังได้นะเนี่ยยมพี่เขาสร้างชลุกนี้ตัดตูดเปิดฝังอ่ะพี่เขาต่างลายดัดจราเนี่ยยมตัดตูดเปิดฝังบับเปิดฝังได้จำได้พี่เขาชั่วก่อนเดียเทียนเนี่ยนี่ฝังบานประมาทเมืองงี้ขยมฝังแต่ขยมฝังเชื่อมนุษย์ตรุษสั่งเปรียดมีนแบบพี่ปองมันแมนสตับลือเพลียมให้ปองสไลด์ออยแพร่เต่งปองซัวมันเนี้ยปีเขาแต่งไล่ตาเนี้ยแต่งไล่ทลอปโปลเปียดักเทียนเนี้ยนั่งทายเชียร์มนุษย์ตรุษซาลแมนหรือปีเขาแต่งไล่ตูถ่าบอบเปิดปองดอยจำร้าน
ขยมป้องบานท่าเอาอย่างจังแมนเต้บานป้องสู้ก่อนแดดเทียนเนี่ยนี่มาดองมันเนี้ยก่อนแดดเทียนเนี่ยแต่เนี่ยบานตอบเฉยมวยนักบิคโคต่างไล่ท่าโลกมาจากกรุบป้องเฉยเนี่ยตรุษัลแมนหรือบาปเปิดป้องขยมป้องท่าอย่างจังแมนเต้บานป้องตรงตรัสท่ามันเนี้ยพิคโคต่างไล่ก่อนแดดเทียนเนี่ยนี่มันแมนเฉยเนี่ยตรุษัลไล่ก่อนแดดเทียนเนี่ยนี่ไอ้คือเฉยเนี่ยได้ประพฤติสมตามกรรมได้ทลอบบ้านบ่มเป็นมอกปีอะไรแต่กรรมนู่นเองหดผ่อนเอาเตอบ้านในมณฑนาหมดนะเคยมนุษย์ใส่ตามคอยหลุดปังตรงตาเตี้ยแต่มันเนี้ยก่อนแดดเทียนเนี่ยเนี่ยมันกลัวนะหนึ่งท่าตอบปีโคต่างไล่ท่าเฉียนเนี่ยตรุษสันไล่กรรมดัดคนระบาดเนี่ยมันกลัวกอดใบท่าไอ้เกเต้กลัวนะกอดใบกึศเด็กครูเองปีโคต่างไล่ลื่นจังสมปองเอาในมนสมได้อมปีอาตีตะชีตอรบก่อนแดดเทียนเนี่ยเนี่ยดับเปิดปองสมปองสมได้อมปีอาตีตะชีตอรบพิโคอังดังเมื่อปองให้ได้บานเมียนมนุษย์ใส่ดาวตามเติมบานปองตรงสมได้แต่เมียนประกอบขนมทำบัดตรังตอนเดือดแวะเนี่ยเนี่ยนะปองสมได้เรื่องประวัติอรบก่อนแดดเทียนเนี่ยไทยนั่งโยมจามสดับประวัติติดนะโยมนะแต่เรื่องไอ้บานใส่ดาวตามนะโยมเนาะเนี่ยเนี่ยโยมตอนละเปลเปรียสมาสามปุตตรองตรงเลิกกับไตแตกจิตหรอบก่อนแดดเทียนเนี่ยนางไอ้กาลปีขนองศาสนาหรอบเปรียดมีนแบบเพียเปรียนิยมกาสับแปะกาโนก่อนแดดเทียนเนี่ยในกาจีพูมแม่เตปดาเตปดานางไอ้เคยผิดเข้าปีปองสลายขณีผิดเข้าปีองนางสลายขณีนะเนี่ยโยมดอกกาวเลียตรากับนัทเทอร์เปาสดดอกกาเรียกนัดเพื่อเป่าสดให้ปีเข้าปีอ้อนนั่งสลังคเนียโอ้ยสลังตอนนั้นมาหน้าก็จะมวยคเนียจัดพลายโดยคเนียต้องอ้อนเนี่ยน้องเพื่อไอ้ก็จะมวยคเนียได้ไงมวยปีเข้าสังเตียงปีปะอ้อนนั่งโลกปะดาคเนียดำใบในมณฑลเพื่อเป่าสดได้ลืมปีเป่าสดได้เนี่ยน้องปีเข้าสังโลกเพื่อรอขันลักไทยมาดองสมัยปุตตะกาเยื่อนี่ขนมศาสนาปะอ้อนเชลมารหัสมาดองแล้วนั่งกะลักไทยเพื่อมาดองเพื่อเป่าสดแต่ขนมราชการในประเดิมเมียนแบบพี่ปองกาสปะปรำมวยชั้นน้ำเพื่อมาดองเนี่ยโยมปรำมวยชั้นน้ำเพื่อปอสัตมาดองเคยปีอ่อนนั่งสไลน์คณีอย่างจังอ่ะตีประแดนเนี่ยก็เนี่ยจังเลงสะโลมเนาะแต่โลกปีอ่อนนั่งสไลน์คณีเดียดเลยโลมจักปีอ่อนนั่งนั่งสไลน์คณีโดยมณฑีเดียดจังเลงละใบจังเนี่ยโยมตีประแดนจังสะได้เหมือนจังเพื่อเหมือนเต้นจังสะได้เติมมาดองกับเลงเปรย์มวยเปรย์เถระมวยบ้องทะลมจ้าจำขยมกันนะนอตินดังขยมกันนะตอดตกสัตว์ติดแต่ลบตอดตกสัตว์ติดปานังในมัดขลุ่นจิตใส่กระมมสะอาดเนี่ยโยมใส่กระมมอย่างสะอาดดาวตอตามบ้องได้ช่วยตอดตกสัตว์นั่งแม่บ้องได้ช่วยจำเคยไอ้ย่าแล้วใบจันทร์ตาบานอ้อยไอ้จำให้มนุษย์ครอบสไลน์คณีนะเนี่ยโยมครอบสไลน์คณีให้สลบหรือสัตว์โดยคณีมันได้ลือตรุสลมันได้ลือเพื่อบานตรองนามวยสับแต่อ้อยปองในแจ้มปองโจลตดตกสัตว์ขนมเปรย์เคยมันดูใส่ดาตามเนาะปองในโจลตามเป็นดังเคยใส่ดาตามนะบุตรีปานในมดคลวนเนาะแต่ละเปย์โลกรวยจะรัวไล่โลกใจมาเว้ยใส่ในเพื่อสิ่งเปะก่อเอาเพื่อติดจุกสับเพื่อไอ้จังนั้นเนี่ยเนาะแต่น้องหักใบโดยเชียเพื่อไอ้จมวยโลกจังแต่ละเปย์ไล่เนี่ยเนาะแม่เปรย์เถระโลกเราแจ้มแม่เจนมาดาลเพลียมหลกเคยเพลียมหลกนมมาดาสู้แรงเยรอตมังขยมกันนะชกเธอปอสัตมือลมชายขยมกันนะมันจ้องตาตามลูกได้ดักสั่งจังเองเนี่ยเนี่ยไหมเคยเนี่ยเคยตอบสไลน์นี่ไอ้ใบขณีบานเนี่ยตีปลาแกนู้นเลยอากาศกี่จำมือชลุขณีอัดทราบแต่เคยชลุขณีกี่อ๋อแกเนี่ยเนี่ยตีปลาหนังอ๋ออ๋อบานใบขณีบานปั้นได้ชลุน้ำแม่นแหลกกระดาชลุมาเพลย์ได้นะชกเยรอขณีชกเธอปอสัตมือขณีใบโอโหจะตั้งเงี้ยเนาะแรงเยอะเราคนนี้ทุบกระสไลน์คนนี้กลายมาตีดเตะปลาหนังกัดเนี่ยบาลมจ้าแรงเพื่อเป่าสดจมูกคนนี้ไอ้อาทมาไอ้ยังใบบาดทนนะบำใบซองไอ้ใบคนนี้เนาะเงี้ยเนาะตรงบำใบซองเนาะใบบาดทนนะก้อนอิ่มขลุ่นมาบังหันขลุ่นแบบต้อนไอ้แปรเถระได้โลกโชว์จำนังเคยทะลมจ้าตามปัดลมจ้าอังนี่อัดบานเพื่อไอ้เตะโลกตัดตกสัตว์แม่เนี่ยตาเขยิมบังไอ้ตาจะตีปลาเนี่ยหนึ่งมัดเนี่ยหนึ่งมัดขลุ่นเตะดังจังแม่นดังหายเนี่ยน้องปองดังหายดังกรุบองแต่จังแม่นแต่ปัญหาดวงเกี้ยวเป็นอะไรแต่เมียนจังไอเนี่ยน้องโดยอาศัยตกจัดนะเนี่ยน้องนะน้องทรมเลยสายจังไง
บอดเลงสายจังเมียนเลงสายฉลาดนะหลุดเย่หลุดตาคลาเลงสายระเบียบเธอเลงเนี่ยบานเธอแม่เต้นนะเนี่ยน้องแต่นั่งเลงปลิดคล้วนนะตีปลานั่งเลงได้เลงปลิดคล้วนถ้าเอาลมจ่าใบคนนี้จำตัวปราบตรองลมจ่าเติร์คนนี้ไว้ตัวตัวปราบตรองเมียนเลยนะนี่เย่โรคนนี้ปันแต่โดนเซอร์จิตสนัดโดนหมดโยมทรมนาเตะจิตคนนี้ให้ชโลคนนี้ทลอบปั่นดังสกนานะโยมนะปั่นทลอบแต่เจ็ดคะแนนนั่งสักเคยสมพุทธเจคะแนนได้นะโยมแม่เนี่ยแมนแมนการปิมนต์เติร์คะแนนเติร์คะแนนดัชลูคะแนนหายเป็ดได้ยืมมาเติร์คะแนนไว้โดยสนับโดยมนต์เนี่ยอ่ะเต้เรียนเรียนเปล่าเปล่านะโยมนะเรียนเรียนเปล่าเปล่าบัดทลอบชลูคะแนนหายจีสัตไม้คะแนนสาวจีคนนั้นจีสาวฉลาดไม้ไม้ยืมกุคะแนนเนี่ยโยมเนี่ยชลูคะแนนจีไม้แม่น่ะเอาคงได้จีตาเนาะนาตาเนี่ยยังเออได้เจ๊ด้วยบัดเจ๊เจ๊ไม่ถูกมั้งนั่งกับไม่ไอ้ยืมครูนั้นก็ได้เจ๊ด้วยเจ๊ทำไมยืมนั่งไงให้ไม่เนาะคลาสลับมาเพย์ชนะกวาดเมียนดังไอ้เจ๊ดอกกวาดน้องเปล่าทุนโอ้ด้วยนะเนี่ยยังนั่งไงปีเขานั่งไปใบขึ้นนี่ฮะมาเจอขึ้นนี่เป็นโดยมนทัวร์ปอสต์เรื่องละเอียดครูนเตปดาบังไฮครูนปรามจังไงโตนั่งไงเนี่ยยังโตนั่งกรอนตายสลับบนปีเตปดาเต้าตัวใช้หนูรู้รอยในกับมาให้ตีปลาหนังเงี้ยเนาะใช่เหนือรู้อร่อยในกาบต่อให้เด้อก็รอฮอดดอศาสนาเปรตสมัยสามปุตปองสามณะกูดำนั่งบานมาเกิดขนมตะโกนเปรียมนั่งเรียนวิชาไตรเวทเจ็ดจบให้มาชูมาบุบบุให้ใส่ดาตามต่อมองเงี้ยเนาะกรรมแมนอัดเงี้ยเนาะกรรมเด็ดคลายครูนเพื่อไอเปรตเทระนุเคยเนาะเคยมาดูใส่ดาชูต่อยดาเจนมาโลกรันบุบเปรียมเต่าหน้าก็ใส่ดาตามยังไงเงี้ยเนาะนั่งไงแต่การปีมดอย่าตีปลาแล้วมาการขนมกับน้าได้เทียนเนี่ยนั่งตื่นบันอาบัดตื่นน้าก็ใส่ดาตามตื่นน้าก็ใส่ดาตามเลยปั้นตายเตะได้แปลดมีนแบบพี่ป้องสัมได้ทอดจับพี่เขาสร้างแต่งลายแรงมีนเจ็ดดวงกี้มีนเจ็ดอันนัดสไลน์โลกสามกีขณีโดยมนเย็นยมโดยการได้จับดามเติมแต่บุสไลน์ขณีสามกีขณีโดยมนหายชั่วโมงนั่งเวทเราแต่จับจมูกแต่ก้อนเด็กเทียนเนี่ยจะไงอัตเมียนนะอันชโมดัทเทียนในไอเทปผัวชโมเกฮามาอยู่มาให้จวบจังตั้งจังคลาเกตาเปรฮาร์ฮอนไอชโมกันเดะเทียนเนี่ยเปรฮาร์ฮอนหรือโมจังแม่นี่โดยสารชโมไปอันจวบตั้งนั่งเชียบถอยชนกลายมอกเงียบยงคำจำรานเชียนจำรานวิปัสสนาบานสมไรเปรฮาร์ฮอนตั้งกันเดะเทียนเนี่ยนั่นเงียบยงบานสมไรเปรฮาร์ฮอนเนี่ยได้ไงมวยเนียงโจรและสุภัตรีเชียกอนไซร์บ๊อบอันนาถะบันิกะเศรษฐีนาวไอ้นกอุกแกนกอเนี่ยยังดาวสวามไม่เชียมนุไม่ชาติเทอปกขมิไม่ชาติเทมาได้ขมิไม่ชาติเทโดยฉะนั้นดาวจังชันชาถาตาเนียงไอ้นิมนต์เปรียบานหรือก่อนถักย้อมนิมนต์บ้านบานนิมนต์โจลออยเปรียเนียงไอ้เนี่ยท่าละอ้อนั่งนอมโมกอ่อมปีกรองสาวไทยอ้อยหมดดอลโอเคนะก็นั่งไปเรียบประใส่เนียงโจลสพอตรีบานกาตัวบานกามาลีงานทัดทานหายสมปองตัวตัวการในมนุรบกยมปองบาสันเชียการนี่บานอันได้ตรัสใส่ตัดดอลปองสมปองตัวตัวการได้ตันเนียงในมนุรบกยมปองพังการน้องเนี่ยยมบอลนู้ไอโอเคนะก็อันได้ตรอสายตั้งปีนั้งมารอฮดดอลวัดเจตปนจำไงได้มาร้อยมาเพยย้อยเนี่ยเนาะมาย้อยดับผมมวยกะโลวะเนี่ยเนาะอันได้ตั้งปีนั้งมารอฮดดอลเปรียวเฮียวัดเจตปนปองปองเตสนาจำได้ทอดทอยจีปิดานเลยปองเนี่ยเนาะการมาลีนังปิดานเลยปองเต้กังจำได้ทอดจับจับปะทอเตสนาหน้าทะบันิกะเสถียรนิมนต์บับเปิดปองดาจำแรงปรึกษาสมปองในมณฑลมวยปีเขาสังดำไปตัวจึงหันเดินดังเกหะท้านระบบขยมปองประเดิมเป็นประเพียปองตรงตราแถมันเลี้ยงลกเสถียรปรึกษาตถาคตมันบานในมณฑลเต้โปรไอตถาคตจวบการในมณฑลระบบเกหะอันนั้นถ้าบันตาปองขยมปองสนับปะทอตั้งปีปองจับประดับระหดดอยจับเมียนดอนเคยอย่างนามในมณฑลปองจะน่าถ้าบันตาวัดตรึกมาดองไงตรองมาดองอะไรเนี่ยให้หลังนี้จะสับพอเตี้ยแต่อัดเคยซับอังตราถามในโลกเศรษฐีคือเนียงโจรและสปอร์ตเรียจิโกนไซร์ดอกบอลโลกเศรษฐีบานในมณฑลท่ากดไทยเต้ปังเนียงดาวไอโอแกนก็มาดองกรองซาบไทยต้องจุ่มไงได้มาเลยมาเพย์ย้อยนะปังจะไม่เนียงมาปิงการบานเลื่อนมาเลยท่าการนั่งเจียสะไซเนียงบานในมณฑลท่ากดนั่งปีเขาสร้างแต่งไล่ดำใบเต๋อชันดาวเตียเนียงไปเรียบประใส
ติบานพร้อมตามพระองค์นะเนี่ยโยมព្រះដ៏មានពភាព្រះអង្គទ្រង់ត្រាស់ហៅអនន្តម្នាលអនន្តចូលអ្នករៀបចំចាប់ស្លាកចំនួនភិក្ខុសង្ឃ500ព្រះអង្គតែភិក្ខុសង្ឃអង្គណាជាពុទ្ធជនមិនបាច់ឲ្យចាប់ស្លាកទេឲ្យតែភិក្ខុសង្ឃអង្គណាជាព្រះអរហន្តប៉ុណ្ណោះដើម្បីទៅបង្ក្រាបនៅមិច្ឆាទិដ្ឋិរបស់ពួកអ្នកអុគ្គនគរកាលនោះព្រះមហាអនន្តទទួលអំពីព្រះដ៏មានពភាហើយទៅប្រាប់ភិក្ខុសង្ឃទាំងឡាយថាព្រះសាស្តាបានផ្ដាំមកខ្ញុំកណាឲ្យអរតនាលោកម្ចាស់ព្រះអង្គដែលជាព្រះអរហន្តនិមន្តមកចាប់ស្លាកព្រោះអីបានត្រូវការចាប់ស្លាកញាតិញោមព្រោះចង់ឲ្យចែកនឹងវាស្មើគ្នាកុំឲ្យមានភាពច្នែនគ្នាត្រូវការចាប់ស្លាករវាងគ្នានឹងគ្នាចាប់ស្លាកដូចយើងចាប់ឆ្នោតញាតិញោមដឹងចាប់ស្លាកហ្នឹងអង្គណាចាប់បាននិមន្តទៅបើ1000អង្គយកតែ500ចាប់ទៅអង្គណាបានទៅអត់ច្នែនគ្នាញាតិញោមព្រះកណ្ឌៈធានៈនេះលោកសំអនន្តចាប់មុនព្រះមហាអនន្តលោកមានដីកាថាលោកម្ចាស់ព្រះសាស្តាព្រះអង្គអនុញ្ញាតឲ្យតែព្រះអរហន្តទេដើម្បីមកចាប់ស្លាកចុះលោកម្ចាស់ធ្វើអីទេលោកម្ចាស់ខ្ញុំព្រះអង្គនឹងទទួលយកអនន្តអត់ចង់ទុកចិត្តទេណាគិតថាកណ្ឌៈធានៈនេះមិនទាន់ព្រះអរហន្តទេតើបានកណ្ឌៈធានៈនេះហោះទៅឲ្យដល់អាកាសញាតិញោមចូលក្នុងអាយដល់អាកាសហើយលោកចូលក្នុងឈានចាក់តតឈានចេញពីចាក់តតឈានចេញវិឈានមួយចូលឈានមួយលោកសំដាយរឹតឡើងលើហើយចុះមកវិញចាប់ស្លាកបានដឹងអូចាប់បានអីទេអញ្ចឹងព្រះអរហន្តមែនព្រមចាប់តែញាតិញោមឲ្យចាប់ទៅ500ព្រះអង្គនិមន្តទៅជាមួយព្រះទៅតាមអាផ្លែទេចម្ងាយដី120យោជញាតិញោមមានព្រះដ៏មានវិភាកជាប្រធានគឺបីដូចជាបាត់ដៃហើយលាទៅវិញដល់ទៅមកញោមយល់ទេយល់ល្អពីក្រុងសាវត្ថីដល់នគរឧក្កនគរបីដូចជាបាត់ដៃហើយលាទៅវិញដល់ទៅហ្មងញាតិញោម500ព្រះអង្គជាមួយនឹងព្រះអស្ចារ្យញាតិញោមក្រុងនគរនោះសិតតែមិឆាតតិទាំងអស់ទៅដល់គាត់ទៅព្រះទៅភ្លាមមនុស្សទាំងឡាយឃើញព្រះស្រឡាញ់ទៅហ្មងភិក្ខុ500អង្គសុទ្ធតែព្រះរហន្តញាតិញោមមានព្រះនរត់ជាដើមលោកនិមន្តទៅឃើញស្រឡាញ់ឃើញជ្រះថ្លាបង្ក្រាបនៅមិច្ឆាទិដ្ឋិរបស់ពួកនគរនោះអស់ទៅជាសមាទិដ្ឋិហើយព្រះអង្គទុកឲ្យព្រះនរត់មានទូនាទីនៅទីនោះព្រះអង្គក៏និមន្តមកវត្តវិញមកថ្ងៃនោះថ្ងៃដែលក្រោយមកទៀតព្រះអង្គក៏ប្រកាសតែងតាំងដល់កណ្ឌៈធានៈថេរនេះជាអេតតគៈកំពូលលើភិក្ខុទាំងឡាយផ្នែកខាងចាប់ស្លាកញាតិញោមអេតតគៈកំពូលលើភិក្ខុទាំងឡាយផ្នែកខាងចាប់ស្លាកមុនគេញាតិញោមអញ្ចឹងជំនាញលោកគឺជំនាញហ្នឹងឯងណាញាតិញោមណាហើយភិក្ខុសង្ឃទាំងឡាយនឹងឆ្ងល់ទៀតញាតិញោមចុះព្រះអង្គតើធានៈនឹងធ្វើកម្មអីបន់ដល់កម្រិតណាបានមានអេតតគៈកំពូលលើភិក្ខុទាំងឡាយផ្នែកខាងចាប់ស្លាកដំបូងហ្នឹងព្រះអង្គបងទេសនាទៀតញាតិញោមលើកអតីតនិទានមកទៀតមនាលភិក្ខុទាំងឡាយកាលនោះកណ្ឌៈធានៈនេះឯងបានកើតក្នុងតកលកហបតីមហាសាលកាលសម័យព្រះដ៏មានពភាកព្រះអង្គព្រះនាមបត្តមុត្តរៈកាលនោះគឺបានទៅស្ដាប់ធម៌ចប់ពធទេសនារបស់ព្រះដ៏មានពភាកបត្តមុត្តរៈក៏ឃើញព្រះសម្មាសម្ពុទ្ធតែងតាំងព្រះភិក្ខុសង្ឃព្រះអរហន្តមួយអង្គជាអេតតគៈផ្នែកខាងជំនាញខាងចាប់ស្លាកជាលើកដំបូងចាប់ស្លាកដំបូងគេឃើញឆ្លាញ់ពេញចិត្តសូមរតនានិមន្តព្រះអង្គតែឆាននៅនឹងផ្ទះឆានអស់7ថ្ងៃហើយបានសុំការប្រាថ្នានឹងតែបបិទ្ធព្រះអង្គខ្ញុំព្រះអង្គធ្វើ7ថ្ងៃនេះប្រាថ្នាដើម្បីឲ្យបានជាអេតតគៈមួយផ្នែកខាងចាប់ស្លាកលើកដំបូងចាប់ស្លាកដំបូងគេក្នុងព្រះសនាសាសនារបស់ព្រះពុទ្ធអង្គណាមួយការប្រាថ្នានឹងព្រះបត្តមុត្តរៈព្រះអង្គទ្រង់មើលតាំងពីនោះព្រះអង្គមើលដល់សាសនាពុទ្ធជាម្ចាស់សាមណគោតមថាអ្នកឯងក្នុងសាសនារបស់ព្រះពុទ្ធសាមណគោតមអ្នកឯងនឹងបានទៅកើតជាតកូលព្រាមក្រោយមកចេញទៅបួសហើយនឹងឯងមានកម្មអាក្រក់គេឈ្មោះស្អុយមករយៈកាលហើយទើបបានសម្ដេចធោះសម្ដេចធោះត្រូវបានការតែងតាំងអំពីសំណាក់ព្រះពុទ្ធជាម្ចាស់ព្រះនាមសាមណគោតមអ្នកញាតិញោមឯងគេសាប្រាថ្នាអញ្ចឹងខ្ញុំមានប្រាថ្នាអីនៅមានប្រាថ្នាអីទេមានប្រាថ្នាអីដែរអត់មានប្រាថ្នាទៅជួបព្រះអង្គណាអីបានស្ដាប់ធម៌អីសម្ដេចធម៌អីប្រាថ្នាជាអគ្គសាវកអគ្គសាវិកាប្រាថ្នាជាព្រះអរហន្តប្រាថ្នាជាអ្នកឧបត្ថម្ភព្រះភិក្ខុសង្ឃដោយលោកយាយវិសាខាអត់ប្រាថ្នាអីទេ
บ่ปัตนาคลุนไอ้ตั้งเงี้ยโดยก่อนเดะเทียนเนี่ยทายไปไม่ลูกปัตนาตังปีปุ่นกาสปะตังปีมวยแซนกับมั้งเงี้ยโยมมวยแซนมาหากับมุนเมาโดนเติบแต่บ้านสำไรแต่โดยสาการขนมปุ่นจีนมวยจีตีปัตนาคลายคลุนจังบ่ใบโลกอ่อยชลุกนิสานเบอร์อ่อยเติร์กนิเวงกำปั่นนั่งแต่แช่เหนือรู้อ่อดอกกาเหลือเวงยัยบ้านดอกกาจีนนี้บูหายดอกเมียนใส่ดาตามให้โดยโยมมาแล้วบัสันเคยดาตามจังจำแต่อ่อยใบมาดมท่านนะโยมเนาะนายโยมเนาะบักเกสมัยนู้นได้ในลมจ้ามวยจุ่มในให้ใส่สไนลมจ้ามวยจุ่มในกินเอาด้านนะเนี่ยโยมแต่บะยืนแล้วจ่อยยูได้จ้ะจำมาได้จ้ะนายโยมเนาะจ้าเลือกบ้านตายตังให้ดอกโหดเมียนคนหนุ่มไล่ขนมปุตศาสนาดอกชราดอกกาดอกวิเลโลก็อาเดตันี้ตูส้มปองปุตเทียนหนึ่งยัดดำใบโจลเปรียประเดี๋ยนเปลี่ยนเต่าอายุเต่านี่คือเชี่ยวประวัติระบบก่อนแดดเทียนแดดเทสได้เลยตาตะเกียบในค้างจับสละเลิกดำโบงเกสมแอนโมแต่นี่เปรียดหันตีดำมวยโปรตองอ๊อฟแปดสับปองเนี่ยเนาะเปรียดใส่ติมาสาเวะจังดำเป็นนี่คือปองตีดำมวยสันอ๊อฟมาแต่จับได้สังขัยปนเนบานเชี่ยกระเตะสำหรับโยมเยียดโปรใส่ตองอ๊อฟบำเพ็ญนกุศลโดยเปรียดหันได้นะเนี่ยโยมนะวิเชะกาลิสัยฉะนั้นกาบมพันพเนกโดยเชี่ยเทียนเนี่ยกันเอาเจตีปะบำใบปีโคสังได้วิจารณ์นะเนี่ยโยมหายบำเพ็ญกุศลเอาสำหรับทอดชวนปวดโดยเชี่ยเปรียอรหันต์ได้สมอนโมเตนีการสมแดงปทโทเทศนาดอกกาเรียนนังจับมนังจับปทโทสมสมแนบเชียร์ใส่อัมพีปฏิจัดจัดประคมจ่าเหยียดโยมประสัยต่างอ้อใครโลกาสมแดงเมียนชนดอยเลือดลวกควักขาดผมซ้อมรวมกระไดนาสมประคมจ่าเหยียดโยมต่างอ้อเปรียมิตาเชียร์ใส่อภัยโตดาวิศกระไดอานุครูจมพัวธรรมเพียบเนี่ยสมแดงปทโทพองนังสมประเกณฑ์บอลกศลลงจ่ากรุบปองจุนบอลกศลเหยียดโยมต่างอ้อเขเนสมบานสมแดงในทอดชวนปัวตีบมพอในเชียร์สมอ้อต้นอาสวะท้อด้านนับแรงนับเปลี่ยนกรุบกรุบเรื่องกรุบกรุบเนี้ยสมแอนุโมแต่นี่แอนุโมแต่นี้บันแอนุโมแต่นี้แม่พาแอนุโมแต่นี่ไอ้ยังสังเกตเป็นสมัติทอดเทศนาสันนิมัติถ่ายจับขนมปวดปองตีดอกมวยปนไอ้เอวังខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាអ្នកខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា